여러분 안녕하세요. 제가 오늘 실시간을 이렇게 켜보았습니다. 제가 닉네임이 다로 맞죠? 나나 안녕. 12남님 안녕하세요. 반모는 3주 동안 불소해주시면 그때 제가 선방 겁니다. 맞지? 내가 계정이 좀 많아서 가끔 헷갈려. 미카미카님 안녕하세요. 거치대는 안 바꿨어요. 네? 정말 거치대 안 바꿨는데요. 카메라님 초반 금지예요. 나 목소리 좀 이상하지? 감기 걸려서. 저 해킹 아니고요. 제 닉 좀 다시 읽어주시겠어요? 뭔 소리세요? 그리고 초반 금지라니까요. 나나야, 나 진짜 해킹범 아니야. 아니, 나는 내가 잘 알아요. 왜 님이 더 잘하는 척을 하시지? 그럼 님은 내가 해킹범이라는 증거가 있나 보죠? 자신도 지금 증거가 없으면서 나한테 내 증거를 달라고 해킹범이라고 하는 거예요? 어이없네요. 다로요? 진짜 닉을 안 읽으시나? 나 다루라고요. 진짜 짜증나네. 닉네임 좀 잘 보고 다녀요. 제가 의심받을 짓을 뭘 했어요? 님이나 처음부터 의심 안 했으면 이런 사장이 났어요? 일단 내가 해명하면 그 다음에 따지고 봐야지. 다짜고짜 해킹범이죠? 이러고 있고 진짜. 맞아요. 이상한 부분 전혀 없었잖아요. 아니요. 저는 사과 받아줄 생각 전혀 없어요. 사과 안 받아서 죄송한 마음도 전혀 없고요. 내가 아니라고 오해를 받을 수도 있네. 어찌르고요. 사과를 했으면 뭐해. 내가 사과를 안 받아줬잖아요. 그리고 나 이거 혼잣말이었는데. 저 오늘 기분 진짜 안 좋으니까 실시간 끌게요. 다음엔 해킹범으로 오해받는 일이요?